57 มันออก 58 โอ้ ให้ผิดแต้มหนึ่งเนาะปู่เนาะ งวดก่อนนั่นก็ให้ แต่ว่า 17 เลขเขานี่ก็เลขของย่าทับทิมเขาเนาะ งวดนี้เนาะ แต่ว่าโค้งสุดท้ายปู่ก็ได้อยู่ แต่ว่าก็โทรนำหมดลูกนี่ล่ะครับ ค่ากักตัวก็ยังว่า ค่ากักตัว งวดที่มันออกกัน 18 เนาะ ปู่ก็ให้ 17 ปู่ว่าสิอดข้าว 17 มื้อ ครับ ปู่ก็อดข้าว เดี๋ยวปู่กินมาม่า เดี๋ยวป่านนี้ งัวกินข้าวกินมาม่า กินมาม่าเกือบตายแล้วเพิ่นน่ะ เออ อันนี้ โอ้ย ว่าเหลืองจังไหน คนเมียไปไสบ่ได้อยู่แล้ว จนไปหาหมอเนาะ จนได้ไปหาหมอนะ ปู่ก็ได้ บาดนี้ย่าก็เลยบอกให้เก็บขันดอกไม้ คายละวะ เพิ่นเลยเซา คายละวะ บาดนี้ ปู่ย่า มางวดต่อมาอีก ปู่ก็มาให้ปล่อยให้ 57 งวดที่แล้วมาหันมาก็มาออก 58 ก็แต้มหนึ่งคือเก่าอีก ครับ หมวดเข้าเจ้าซื้อ เข้าเจ้าซื้อเป็น เข้าเจ้าก็ได้อยู่ มันเคยขึ้นเคยลง เขาก็ซื้อรัดไว้บาดนี้ ก็ซุ่มทายบุญ เข้าเจ้าก็มาเฮ็ดต้นผ้าป่าให้ ครับ ที่ถืกงวด 10 หั่นละ ครับ ปล่อยเข้าเจ้าไป ถืก 10 เข้าเจ้าก็มาเฮ็ด สายบุญ บาดนี้ก็ ปู่ก็มาปล่อย 57 นี่ กับหลุดแต้มหนึ่งอีก เข้าเจ้าก็ซื้อขึ้นไว้บาดนี่ เข้าเจ้าก็ได้บาดนี่ มันชอบหลุดแต้ม คือจังงวดไปปล่อยอยู่อันวัดปกปิดหั่นละ ครับ งวดนั้นก็ให้ 58 มันมาบอก 57 งวดนั้นก็ได้ ครับ มันก็ขึ้นแต้มลงแต้ม มันบ่คงที่เลขก็ได้ ครับ บาดนี้มางวดนี้เนาะ ปู่ก็ได้ไปนั่งเอา ปู่ก็เข้าไปพุ้นละ ในวัดดอนป่ากล้วย ครับ ปู่ไปนั่งเอา ปู่ก็ได้มาสามตัว โอ้ ถ้าโดนมื้อไปปู่ บาง 4-5 มื้อขึ้นหลังนี่ละ ครับ ต่องวดนั่นละ ปู่ไปนั่ง สามตัวเลยมันบ่ปู่ แม่น สองตัวก็มีอยู่ดอก สามตัวนี่ปู่ได้เนาะ สิไปนั่งเอากันไปสองหม่องแล้วละ ครับ มันก็มาเข้ากันอยู่ ปู่ได้ก็เลขสามตัวได้ 649 649 บาดนี้อีกหลักหนึ่งอีกเนาะ ครับ 549 549 ลดแต้ม ลดแต้มหลักร้อย บาดนี้ก็เลขสองตัวเนาะ ปู่ก็ได้ 50 เลขสองตัวได้ 50 เนาะปู่นะ กับ 5 กับ 07 กับ 07 เออ กับสองหลักตอนนี้ละ ตอนนี้เห็นว่าปู่ แม่น 549 เออ นี่นะกำลังสวย 50 เออ ซ้ำนี่ละ มันค่อยบ่หลาย คันมันหลายแล้วมัน งวดที่แล้วปู่ก็เด่น 9 ให้เนาะ ครับ บน 9 ตัวเดียว งวดนี้เด่นหยังล่ะปู่ งวดนี้ปู่ก็เด่นตัวเก่านี่ละ เด่น 9 อีก แม่น เนี่ย เด่น 9 ล่างเด่น 0 เด้อ โอ้ บนเด่น 9 ล่างเด่น 0 งวดที่แล้วปู่ก็เด่นให้ตัวเดียวเนาะ โอ้ สำคัญอยู่นี่ เลขเด่นปู่นี่ สำคัญอยู่นี่ แต่ว่างวดนั้นปู่ก็เด่น 0 ให้ มันก็มาออก 10 เนาะ ครับ เด่น 0 ให้ งวดนั้นปู่ก็เด่นเลขหกตัวเนาะ มันก็มาเข้าสี่ตัว ปู่ว่ามันสิเข้าสี่ตัวเด้ เลขหกตัวหั่นน่ะ ปกติไปนั่งเอาเป็นกลางคืนหรือกลางวันปู่ กลางวันก็ได้ กลางคืนก็ได้ โอ้ นี่คือปู่นั่งอยู่ ครับ เนี่ย นั่งบ่โดนเด้ เนี่ย ปู่นั่ง เพิ่นสิลอยมาเลยเป็นโตมา โอ้ บัดเพิ่นสิให้ เพิ่นสิ แม่น ลอยมาให้เห็นเลย คือจังที่ไปเอาอยู่วัดปกปิดหั่นละ ครับ ปู่ว่ามันบ่ออก มันก็บ่ออก จังว่า 50 ปู่ว่ามันบ่ออก ปู่บ่เห็นเนาะ ครับ งวดนั้นก็ได้ ปู่บ่ให้เอา บาดนี้ปู่ก็นั่งมาก็ลอยมา ครับ เป็นโตลอยมาละ ปู่เข้าไปวัด ดอนป่ากล้วย ปู่ก็ไปขอปู่ขอย่าในวัดหั่นละ ในวัง วังของปู่นี่ละ อยู่วังดอนป่ากล้วยน่ะ ครับ ของปู่เพชรลงไฟหั่นละ ครับ ปู่นี่ก็เป็นลูกศิษย์ลูกหาเพิ่นเนาะ ครับ ปู่ก็เข้าไปเรื่อยอยู่ดอก ครับ หาปู่เพชรลงไฟ บัดนี้เลขชุดนี้นี่ ผู้จับคู่สิจับลักษณะใดนี่ 6 4 9 อันใดจังสิมั่นใจตัวใดนะ เอาง่ายๆ ว่าปู่มั่นใจตัวใด คิดว่าสิ ปู่มั่นใจเนาะ ครับ เลขสามตัวนี่ ปู่สิมั่นใจเนาะ สิมักตัวนี้ละ 49 นี่ มัก 49 เนาะ เนี่ย 49 โอ้ สี่มันสิมาแล้วมันบ่ปู่บาดนี่ สี่มางวดนี่ หายไปโดนเนาะ แม่น หายไปโดนคักสี่นี่ งวดนี้สี่จังได๋ก็มา บ่แม่นสี่กับเก้านี่ละ ครับ แต่ว่าปู่ว่ามั่นใจอยู่ดอก บางงวดนี้จังได๋สี่ก็มา ครับ แต่ว่าเลขล่างนี่ปู่มั่นใจตัวนี้เด้อเนี่ย มักนำอยู่ครับปู่ เนี่ย 50 มัก 50 เนาะ แม่น เอาสิว่ามันก็ได้ มัก คันว่าตัวนี้ละมักนำโลดผม 50 05 นี่ละ กลับกันเอา เลขสามตัวนี่ก็ให้สับกันเอาเนี่ยเด้อ สามตัวนี่คือ ปู่ก็ว่าอยู่ดอก เก้ากับหกก็ตัวเดียวกัน เอาเก้ามาไว้ทางหน้าก็ได้ เอาหกไว้ทางหลังก็ได้ แต่ว่าสี่นี่ ปู่ว่านี่มันสิอยู่กลางละ สับหัวขึ้นหัวลง แม่น เนาะ สี่เป็นหลักสิบบ่ปู่ เป็นหลักสิบ สี่เป็นอยู่กลาง นั่นล่ะ แต่ว่างวดนี้ปู่ก็คิดว่าสี่สิมาละ เพราะว่าปู่เห็นเด้ สี่นะ ทุกงวดนี่ปู่บ่เห็นเด้สี่ โอ้ ปู่ให้ยามใดบ่มีสี่จักเทื่อเด้ บ่ สี่นะ แต่ว่างวดนี้ปู่เห็น ครับ งวดนี้เห็นสี่มาแล้ววันต่อไป เห็นสี่มา แต่ว่าคิดว่าสิอยู่กลาง คิดว่าสิอยู่กลาง เฮาสิซื้อ 54 ก็ได้ 54 45 59 จังซี่ 59 ก็จับใส่กันโลด 59 แต่ปู่บ่เขียนให้ดอก ครับ เนี่ย ให้เอฟซีไป ไปสับกันเอาเอง แม่น คันปู่สิเขียนมันสิคือเลขหลายตัว แม่น มันสิคือเลขหลายตัว ครับ ผู้ใดมักก็ไปจับเอาโลดเนาะปู่ จับเอาเลขภายในสามตัวนี่ มันก็ตัวเดียวกันละ ว่าซ้ำตัวเดียวกันละไป มีแต่หกกับห้าเท่านั้น ครับผม หกกับห้า เอาเกี่ยวเก้ามาไว้ทางหน้าก็ได้ หกทางหลังก็ได้ นี่ก็ห้ามาไว้หลังก็ได้ แต่ว่าปู่นี่ คือว่ามันสิมาหลักหน่วยหลักเก้า คืองวดวังหันละ ปู่ก็ให้เก้าหลักหน่วย ครับ เด่นเก้าไปเรื่อย งวดวังที่แล้วนี่ ครับ มันก็มาออก 19 เนาะ ครับ ครับ นี่ละ ปู่ก็มีเท่านี้ละ ครับ แต่ว่าก็รอโค้งสุดท้ายอีกเนาะ ลางเทื่อมันเปลี่ยน ครับผม โค้งสุดท้ายมันเคยเปลี่ยนมาสี่งวดแล้ว ครับผม ได้สี่งวดแล้ว โค้งสุดท้าย มา โอ้ มาเปลี่ยนบัดโค้งสุดท้ายนี่ แม่น ทั้ง สี่งวดแล้ว ทั้งสี่งวด บ่กล้ามาได้กันที่ว่า 58 โทรหา หาแหม่ม ออกพอดีเลย บ่ติด มาได้ ครับ สองสายสามสาย โทรให้แหม่มมาเอากะ คันบ่มากะสัมภาษณ์เอาก็ได้ ครับ เฮาเว้าคุยกันทางโทรศัพท์ก็ได้ ครับ โค้งสุดท้าย เพราะว่ามันอยาก สำคัญเนาะปู่ โค้งสุดท้ายนี่ สี่งวดแล้ว เพราะว่ามันเข้านี่ ครับ ก็บ่เป็นหยัง เดี๋ยวบัดนั้นโค้งสุดท้ายก็สิได้แวะมา ลางเทื่อสี่บ่มาเนาะ ครับ โค้งสุดท้าย ครับ ลางเทื่อบ่มา มันก็สิมา 59 คันเลขสองตัวก็ 59 95 ครับ นี่ล่ะ ปู่ก็มักอยู่ดอก 95 เอ้า แต่มันเป็นตัดหาง มันก็สิมี 49 59 69 ซั่นตัวนี่ นี่ละ เท่านี้ อ๋อ เลขสามตัวสี่ตัว ครับ ก็ปู่ก็เห็นอยู่ดอก มันมาเลขภายในจักตัวจักตัวมันมาเนาะ มันไหลมา แต่ว่าสิให้สับกันเอา ปู่บ่เขียนให้ ครับ แต่ว่าปู่สับให้แล้วนี่ ครับ เลขหกตัว คือยังงวดที่แล้วที่ปู่ว่านี่เลขหกตัว มันสิมาสี่ตัวเด้อ มันก็มา เข้ามาสามตัว ปู่ก็ว่าเก้ากับหกมันตัวเดียวกัน ครับ ครับ นี่ละตัวที่สี่ ปู่ว่า ครับ ที่งวดนั้นมา เอา ก็มาเข้าล่างเข้าบนอยู่ ผู้ใดมักจังใดก็ไปสับเอาเด้อครับ เอฟซีครับ งวด 79 หั่นละ เลขมีเท่านี้ล่ะ ว่าเพิ่นงวดนี้ก็ได้ เดี๋ยวเบิ่งโค้งสุดท้ายจ่อมืออีกทีหนึ่ง กะเทื่อมีการเปลี่ยนแปลงจังใดก็สิได้ตามให้เนาะปู่เนาะ ว่าสิไปทางแม่น้ำโขงอยู่ โอ้ สิไปทางแม่น้ำโขง แม่น ติ สิไปเอาพุ่นอีกอยู่ แต่ว่าทางพุ่นก็โทรมาให้ไปเอา ครับ เพราะว่าไปพุ่นมันคิวเด้ ไปเอายามใดก็ได้ ไปทางพุ่น ไปแม่น้ำโขง ไปหาปู่แสนคำ ครับ เนี่ย แม่น้ำโขง ตายายอยู่พุ่น เขาก็วังของเจ้าหญิงอยู่พุ่น ครับ งวดว่าหั้นเจ้าหญิงเพิ่นก็ได้อยู่ เพิ่นได้ 58 เพิ่นได้ เพิ่นก็ไปนั่งเอาหั่นล่ะ เพิ่นก็โทรมาบอกอยู่ แต่ว่าก็บ่ได้ซื้อนำเพิ่น ได้ซื้อแต่ 57 หั่นล่ะ 58 เราบ่ซื้อบาดนี้ ครับ เพิ่นก็ได้อยู่พุ่น ครับ บาดนี้เพิ่นก็โทรให้ปู่ไปพุ่นล่ะ ไปนั่งเอาพุ่น นำปู่เวียงคำ ครับ อยู่ศาลนั่นล่ะ แต่ว่ามันบ่แม่นปู่เวียงคำ หม่องหนึ่งมันปู่แสนคำ ที่หม่องหนึ่งอยู่ต้นบักเดื่อใหญ่หั่นล่ะ ครับ ปู่ไปเอา ที่อยู่ศาลปู่หั่น ปู่เวียงคำ ไปเอาอยู่หั่นสามงวดเด้ ครับ เข้าทั้งสามงวด งวด 17 หั่นกับ 72 กับ 37 ไปเอาอยู่หั่นสามงวด ครับ ที่ไปเอาอยู่นำปู่เวียงคำสามงวด เข้าทั้งสามงวด ที่แรกก็ 17 บ่ งวดที่สองมาก็ 72 งวดที่สามก็มาเข้าทั้งล่างทั้งบน 37 กับ 38 บ่ ครับ วันนั้นนะ บาดนี้ปู่ว่าสิไปอีก เพิ่นห้าม ก็สิบ่ไปนะ ห้ามอิหยังล่ะปู่ ห้ามที่ผู้ใหญ่บ้านเพิ่นห้าม เพิ่นบ่ให้ไปเอาเลขเอาเบอร์ โอ้ เอา ที่ตรงนั้น บ่ ปู่ เดี๋ยวนี้เขาเจ้าเซาห้ามบ่ กะสิลอยไปเอา โอ้ ไปนั่งเอา เฮาไปนั่งเอาบึดเดียวซั่นล่ะ บ่พอ 10 นาที บ่ เออ ไปนั่งเอา เฮาก็ว่านั่นน่ะเนาะ เฮาก็บ่เอาธูปเอาเทียนเอาอีหยังไป เราเฮ็ดคือจั่งเฮาไปนั่งเซามีแฮงนี่ล่ะเนาะ เออ ไปฮอดเฮาก็ปูสาดลงนอนหมดน่ะเนาะ จัดเนาะปู่เนาะ เออ จั่งมาติดตามโค้งสุดท้ายอีก ครับ บางเทื่อมันเปลี่ยน ครับ คันบ่เปลี่ยนก็ตัวนี้ละ ครับ แต่ว่าปู่มั่นใจนี่ละ 50 05 นี่ละ ครับ คันตัวรองมันก็สิลดลงมา 40 ครับ เลขน่ะ ปู่สิเขียนให้เด้อ 40 ลดลงมา ถ้ามันเป็นติ แม่น มันเคยลดเด้ ค่ะ เออ นี่ละ ค่ะ ลดไว้ลด แต่เทื่อปู่เขาเจ้าเรียกตัวลดบ่ ของปู่ บ่ถืก ใส่น้อยมันสิขึ้นแต้มก็มี โอเคค่ะ เออ มันบ่คงที่ ครับ เอาครับเนาะปู่เนาะ ครับ ขอบคุณ ขอบคุณปู่หลายๆ